नमस्ते, वेलकम टू बीएजे न्यूज़ बुलेटिन में मुंदिगा हेडलाइंस। पार्लमेंटरी स्टैंडिंग कमिटी की नॉमिनेट अयिना राहुल गांधी वेट पड़क मुंदु कूडा इदे कमिटीलो उन्ना राहुल। सचिन पायलट तंड्रिपै बीजेपी आरोपणलनु तिप्पुकोट्टिन गेह्लाट एयर फोर्स अमरवीरुलनु अवमानिंचारन्न राजस्थान सीएम। तामु अधिकारंलोकि वस्ते अल्लर्लनु प्रेरेपिंचे वारि पनि पड़तामन्न दिग्विजय। मतं प्रातिपदिकन देशान्नि विभजिंचडं मानुकोवालनि बीजेपी की हितवु। महिला अभ्यर्थुल विषयंलो छाति परीक्षलपै मंडिपड्ड राजस्थान हाईकोर्ट। ऊपरितितुल सामर्थ्यानिकि छाति कोरडंपै कोर्टु विस्मयं। अमेरिकालो तुपाकीतो हलचल चेसिन महिला चाकुचक्यंगा आमेनु अदुपुलोकि तीसुकुन्न पोलीसुलु। వరదలతో హిమాచల్ ప్రదేశ్ ఉత్తరాఖండ్ అతలాకుతలం 81 కి చేరిన మృతుల సంఖ్య శిథిలాల కింద బయటపడుతున్న మృతదేహాలు। ఇక డిటైల్స్ చూస్తే తన ఎంపీ సభ్యత్వంపై నిషేధ ఎత్తివేయడంతో కాంగ్రెస్ అగ్రనేత రాహుల్ గాంధీ మళ్ళీ లోక్‌సభలో అడుగుపెట్టిన సంగతి తెలిసిందే। సభ్యత్వాన్ని పునరుద్ధరించిన వారం రోజుల వ్యవధిలోనే ఆయన డిఫెన్స్ పై పార్లమెంటరీ స్టాండింగ్ కమిటీకి నామినేట్ చేశారు। ఈ మేరకు లోక్‌సభ సెక్రటేరియట్ బులెటిన్ విడుదల చేస్తుంది। एंपी पदवीपै वेटु पड़क मुंदु कूडा आयन अदे कमिटीलो उंडटं गमनार्हं। मोदी इंटी पेरुपै अनुचित व्याख्यलु चेसिन केसुलो सूरत् कोर्ट राहुल को रेंडेळ्ळु जैलु शिक्षनु विधिंचिन संगति तेलिसिंदे। अयिते ई शिक्षपै आगस्टु 4न सुप्रीं कोर्ट स्टे विधिंचिंदि। दींतो आगस्टु 7न आयन एंपी सभ्यत्वानि मल्ली पुनरुद्धरिंचारु। राजस्थान माजी उप मुख्यमंत्री सचिन पैलट को आ राष्ट्र मुख्यमंत्री अशोक गेहलाट मद्दतुगा मात्लाडारु। इधर मध्य नेलकोन्न विभेदालनु पक्कन पेट्टी पायलट को मद्दतुगा निलिचारु। सचिन पायलट तंड्री राजेश पायलट पै बीजेपी चेसिन आरोपणलनु आयन खंडिंचारु। कांग्रेस नेता दिवंगत एंपी राजेश पायलट नु अवमानिंचडं अंटे एयर फोर्स लो सेवलु अंदिस्तो प्राणालु कोल्पोयिन अमरवीरुलनु अवमानिंचडमेननि गेह्लाट व्याख्यानिंचारु। राजेश पायलट ओ गोप्प वीरुडंटू ट्वीट चेसारु। कागा सचिन पायलट को मद्दतुगा गेह्लाट चेसिन ई व्याख्यलु राजकीय वर्गाल्लो प्रस्तुतं चर्चकु दारितीशायि। सचिन पायलट अशोक गेहलाट इधर राजस्थान कांग्रेस पार्टी की चंद्र सीनियर नेतले गत असेंबली पार्टी गेलुपु कोसम साय शक्तिला कृषि वारे तम मध्य उ विभेदाल पक्न पेट्टी पार्टी गेलुपुर मुख्यमंत्री सीट विषय में वीरिद्र मध्य विभेदा मरी दी तो पार्टी उन्नपड़की एवरी वारे यमुना तीर असा अलांटी सचिन पायलट तंड्री बीजेपी चेसा आरोप गेहलाट खंडो राजकीय वर्गा आश्चर्य व्यक्त। తాము అధికారంలోకి వస్తే బజరంగ దళను నిషేధించబోమని కాకపోతే గోండాలను అల్లర్లను ప్రేరేపించే వారిని మాత్రం వదలబోమని కాంగ్రెస్ సీనియర్ నేత దిగ్విజయ్ సింగ్ హెచ్చరించారు। భూపాల్లోని బీసీసీ కార్యాలయంలో విలేకరులతో మాట్లాడుతూ తాను అప్పుడు ఇప్పుడు ఎప్పుడు హిందువునేనని స్పష్టం చేశారు। తాను హిందూ మతాన్ని అనుసరిస్తానని సనాతన ధర్మాన్ని అనుసరించే వ్యక్తిలో తాను ఒకనని వివరించారు। అంతే కాదు బీజేపీ నేతల కంటే తానే గొప్ప హిందువునని తనకు తాను కితాబునిచ్చుకున్నారు। प्रधानमंत्री नरेंद्र मोदी मुख्यमंत्री शिवराज सिंग चौहान मतं प्रातिपदिकन देशानि विभजिंचडं मानुकोवालनि दिग्विजय हितो पलिकारु। ई देशं हिंदूलु मुस्लिंलु सिक्कुलु क्रैस्तवुलदनि स्पष्टं चेशारु। देशंलो शांति नेलकोल्पालन्न आयन अदि शांति द्वारा मात्रमे साध्यमवुतुंदनि दिग्विजय अभिप्रायपड्डारु। ప్రభుత్వ ఉద్యోగ నియామక పరీక్షల్లో భాగంగా మహిళలకు ఛాతి పరీక్షలు నిర్వహించడంపై రాజస్థాన్ హైకోర్టు విస్మయం వ్యక్తం చేసింది। అభ్యర్థుల ఊపరితిత్తుల సామర్థ్యం తెలుసుకోవడానికి ఈ పరీక్ష చేస్తున్నట్లు ప్రభుత్వం పేర్కొనడాన్ని తప్పుపట్టింది। దాని కోసం ఇతరత్ర మార్గాలను వెతకాలని ఇందుకోసం వైద్య నిపుణుల సూచనలు తీసుకోవాలని సూచించింది। నియామక పరీక్షలలో ఛాతి కొలతలు తీసే ప్రక్రియ మహిళల ఆత్మాభిమానాన్ని దెబ్బతీస్తుందని జస్టిస్ దినేష్ మెహతా నేతృత్వంలోని ధర్మాసనం పేర్కొంది। ఇది పూర్తి సిగ్గుమాలిన చర్య అని మండిపడింది। పోలీస్ అటవీ శాఖ ఉద్యోగాలతో పాటు మరే ఇతర ఉద్యోగ నియామకాలైనా సరే మహిళా అభ్యర్థులకు ఛాతి కొలతలు తీసే ప్రక్రియను తొలగించాలని సూచించింది। ఈ మేరకు ఫారెస్ట్ గార్డ్ నియామక పరీక్షలో తమను అనర్హులుగా ప్రకటించడంపై ముగ్గురు అభ్యర్థులు న్యాయస్థానాన్ని ఆశ్రయించారు। ఈ కేసు విచారణలో జస్టిస్ మెహతా ధర్మాసనం ఈ వ్యాఖ్యలు చేస్తుంది। అగ్రరాజ్యం అమెరికాలో తుపాకీ సంస్కృతి రోజు రోజుకు పెరుగుతోంది। నిత్యం ఎక్కడో ఒక చోట కాల్పులు జరగడం, అమాయక పౌరులు మృతి చెందడమో గాయాల పాలు కావడమో సర్వసాధారణ అంశంగా మారింది। న్యూయార్క్ సమీపంలోని నసౌ కౌంటీలో ఓ మహిళ తుపాకీతో నడి రోడ్డుపై సంచరిస్తూ స్థానికులను భయభ్రాంతులకు గురిచేస్తుంది। ఎదురుగా ఉన్న వారికి తుపాకీ గురిపెడుతూ గాలిలో కాల్పులు జరుపుతూ హల్చల్ చేస్తుంది। అనంతరం తన తలపైకి తుపాకీ ఎక్కుపెట్టుకుంది। దీంతో పోలీసులు తమ వాహనంతో ఆమెను ఢీకొట్టి కింద పడేలా చేశారు। క్షణం
పట్టణాల్లోనే ఆమెను చుట్టుముట్టి తుపాకీని తీసుకుని ఆమెను బంధించారు. దీంతో పెను ప్రమాదం తప్పినట్లయింది. ఈ ఘటనలో సదరు మహిళకు స్వల్ప గాయాలు కాగా చికిత్స నిమిత్తం ఆసుపత్రికి తరలించారు. కేసు నమోదు చేసి ఆమె విచిత్ర ప్రవర్తన కారణాలపై విచారణ జరుపుతున్నట్లు పోలీసులు తెలిపారు. పెను ప్రమాదాన్ని తప్పించి సకాలంలో స్పందించిన పోలీసులపై నెటిజన్లు ప్రశంసల వర్షం కురిపిస్తున్నారు. She got a fucking gun, yo. Yo, chill, son. Yo. Yo, that's crazy. That's crazy. That's crazy. What the fuck did I just see? She left the bag over there. She left the backpack over there. Right over there. హిమాచల్ ప్రదేశ్ ఉత్తరాఖండ్ లో ఏడు తెరిపి లేకుండా కురుస్తున్న బాణలు ప్రజల ప్రాణాలను హరిస్తున్నాయి. పలు ప్రాంతాల్లో కూలిన ఇళ్ల శిథిలాల నుంచి మృతదేహాలు ఇంకా బయటపడుతూనే ఉన్నాయి. వర్షాల కారణంగా రెండు రాష్ట్రాల్లో ఇప్పటి వరకు 81 మంది మృత్యువాత పడ్డారు. వీరిలో ఒక్క హిమాచల్లోనే 71 మంది మరణించారు. మరో 13 మంది గల్లంతయ్యారు. మరికొన్ని రోజుల పాటు హిమాచల్ ప్రదేశ్ ఉత్తరాఖండ్ లో భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ వెల్లడించింది. భారీ వర్షాలకు సిమ్లా సహా పలు జిల్లాల్లో కొండచెరలు విరిగిపడ్డాయి. కారణంగా హిమాచల్ ప్రదేశ్ లో జూన్ 24 నుంచి ఇప్పటి వరకు 214 మంది మరణించారు. 38 మంది జాడ ఇప్పటికీ తెలియరాలేదు. సమ్మర్ హిల్, కృష్ణానగర్ ప్రాంతాల్లో రెస్క్యూ ఆపరేషన్లు కొనసాగుతున్నాయి. పలు జిల్లాలు వందలాది మందిని రక్షించారు. జూలైలో రాష్ట్రంలో కురిసిన వర్షపాతం 50 ఏళ్ల రికార్డును తిరగరాసింది. ఇక వీ బులెటిన్ అప్డేట్స్, కీప్ వాచింగ్ బీఏజీ న్యూస్.